안녕하십니까, 피감입니다. 그 코고는 새끼들 감컴퍼니 지금부터 신기한 악장의 세계를 보여드리겠습니다. 환경이가 먼저 코를 골면 이어서 탱구가 코를 곱니다. 마법의 세계로 초대합니다. 동시에 찍어, 동시에. 동시에 오네. 아까 안 그랬는데. 야, 반박자 말고. 방송에 코고는 소리가 반박자 빠르다. 황이 가까이 찍어 와갖고 오진다 진짜. 야 맞네 이제. 야 박자 맞춘다 이제. 박자 맞춰. 자 좋습니다 좋습니다. 자 이렇게 코를 오지게 골고 있는 상황입니다. 강국번이 코골이 2탄 나중에 뵙겠습니다.